안녕하십니까, 하사 윤성호입니다. 오늘은 부사관 후보생 287기들이 임관을 준비하는 현장에 나와봤습니다. 11주간의 훈련 기간을 통해 해군 부사관으로서 다시 태어나겠다는 마음가짐으로 입영한 부사관 후보생 287기들이 벌써 11주간의 훈련 기간이 지나 훈련을 마무리하는 임관식을 준비하고 있습니다. 임관식 전날이라 많이 떨릴 텐데 부사관 후보생들이 잘 준비하고 있는지 한번 보도록 하겠습니다. 감사합니다. 네, 천입니다. 네, 축 임관이면 천입니다. 떨어지겠네? 예, 근데 그걸 이제 좀 찾아가지고. 네, 저희 지금 이제 임관식 준비를 하고 있는데 후보생 한번 만나서 인터뷰 진행하겠습니다. 김민기 후보생, 임관식 준비하고 있는데 소감 한마디 부탁드릴게요. 제가 생각했던 인간식 준비보다 더 힘들고 체계적으로 맞추는 거라서 인간식 당일날 멋있을 것 같습니다. 그럼 저희가 지금 11주 동안 훈련을 받았는데 이제 어떠셨나요, 전반적으로? 처음은 군대로 와본 거라서 좀 힘들고 어려웠지만 시간이 지나면서 동기들과 더욱 친해지고 하나 둘씩 알게 되면서 더욱 잘 적응할 수 있게 되었습니다. 지금 상장을 들고 있는 것 같은데 결과 어떤지 한 번만. 후보생 중에 1등을 했습니다. 그럼 이제 훈련을 잘 받을 수 있었던 계기가 있을까요? 소대장님들과 부소장님이 친절하게 잘 가르쳐 주시고 항상 최선을 다하자고 하는 생각으로 임하게 되니까 좋은 성적이 나올 수 있었던 것 같습니다. 근데 저희가 이번에는 저희 함정인 후보생을 지금 인터뷰하러 왔는데 임관식 준비하는 소감 한마디 부탁드릴게요. 11주 동안 훈련했던 그 순간을 이제야 마무리하게 되어서 후련합니다. 임관식 이렇게 준비하는데 힘든 거 따로 없나요? 260명 총원이 발을 맞추고 틀릴 때마다 다시 하고 이런 부분들이 조금은 힘든 것 같습니다. 근데 지금은 후보생이 생각했을 때는 어떻게 좀 잘 맞는 것 같나요? 예, 소대장님들이랑 부소대장님들께서 잘 지도해 주신 덕분에 거의 120%는 발산할 수 있을 것 같다고 자부합니다. 예. 이제 11주 동안 가족들이 응원을 해줬을 거잖아요. 예. 혹시 남친구 있나요? 저는 결혼했습니다. 결혼하셨나요? 네. 그러면 이제 11주 동안 믿고 기다려준 남편에게 한마디. 예, 여보, 내가 드디어 후임으로 들어가게 됐어. 만나면 경례하고 실무에서는 최선을 다해서 잘 따를게. 대신 집에서는 그러면 혼나. 사랑해. 기다려줘서 고마워. 남편분도 해군 예, 맞습니다. 보면 해군 들어올 때 남편분의 권유로 들어오신 건가요? 제가 처음에 하고 싶기도 했고 네. 가고 싶다, 멋있어서 함께 하고 싶다 하니까 적극적으로 이제 응원해주고 지지해줬습니다. 다 같이 대한민국 영예를 지키자라는 편지를 받고 이제 입영을 했는데 이제 무사히 인간을 해서 진짜 함께 배 타고 나가서 근무할 수 있게 돼서 뿌듯합니다. 네, 오늘은 드디어 부사관 후보생 287기들의 임관식이 있는 날입니다. 잠시 후면 부사관 후보생 287기들이 임관식을 실시할 예정인데 부사관 후보생들은 임관식 전에 무엇을 하고 있을지 저희가 생활관에 한번 가서 한번 지켜보도록 하겠습니다. 이것도? 멋있어. 하면서 듣습니다. 현재 이제 후보들의 선배 전우들이 서로 이제 정복을 잘 약간 좀 정리를 해주던데 되게 각별해 보여가지고 자기소개 한 번씩만 부탁할게요. 잠수 직별이고 23살 김현성입니다. 저는 울산에서 온 22살 잠수직별 이도형입니다. 혹시 11주 동안 어떻게 친분을 잘 쌓았나요? 네, 같이 SSU 이렇게 준비한다고 운동도 같이 하고 11주 동안 막 뭐 희노애락 같이 즐기면서 좀 많이 친해졌던 것 같습니다. 그 해군 오기 전하고 어떤 인식 차이나 뭐 생각이 바뀐 게 좀 있을까요? 사실 다른 일반 직별들은 생각하지 말고 나만 잘해가자라는 생각이 좀 강했었습니다. 초반에는. 근데 여기서 생활하다 보니까
전투 체계, 주기 무장 보급 이런 것뿐만 아니라 다른 여러 직별들도 정말 멋있는 사람들이 많구나라는 것도 알게 되었고 모든 해군 부사관들이 매력을 좀 많이 느꼈습니다. 해군에 대해서. 부사관들 전체가 다 멋있다. 예, 그렇습니다. 감사합니다. 감사합니다. 그 보통 모자를 벗고 주지 않나? 아가 좀 늙었습니다. 후반기 잘해서 꼭 특전 후보생으로서 임관 할 수 있도록 하고 제복 입고 한번 보자 알겠지? 고생했다. 감사합니다. 고생했어. 예, 감사합니다. 감사합니다. 고생했어. 사람도 뭘 또 사랑해. 감사합니다. 고생했어. 자, 1중대 2소대. 자, 11주간의 훈련 다들 고생 많았습니다. 소대장으로서 1중대 2소대 훈육할 수 있어서 너무 고마웠고 감사합니다. 실무에 가서도 잘할 수 있을 거라 믿고 오늘 인간 정말 많이 축하합니다. 알겠습니까? 예! 박수승 및 감사합니다. 자, 287기! 지난 11주를 이겨내고 몸 건강하게 여기까지 따라와줘서 고맙다. 혹시 본인 마음속에 남은 아쉬움이나 후회, 미련이 남아있다면 이곳에 다 버려두고 함께한 동기, 값진 경험만 가슴에 품은 채 각자의 바다로 나간다. 알겠나? 네! 자, 가장 강하고 멋있는 해군 보사관이라는 자부심을 항상 가슴에 품고 각자의 자리에서 최선을 다할 수 있도록 한다. 알겠나? 네! 충원! 누구였더라? 지금 오늘의 주인공 제287기 부상 오늘 일반하는 260명의 신임 사령관께 위하여 앞들어! 기 부상으로생 소정의 교육과정을 수료하였으므로 사령관께 위하여 그래! 필승! 선서! 나는 대한민국 해군 사관으로서 사진 찍는 거 아니야? 안녕하십니까. 해군 교육사령관 강정호 중장입니다. 강의함과 품격을 갖춘 해군 부사관으로서 당당히 서 있는 모습을 보니 참 대단합니다. 과학연단은 핵심을 끝까지 지키기 여러분이 바로 이러한 저희 오늘 이제 287기가 드디어 임관을 했는데 이제 함정인 후보생이 아닌 이제 함정인 하사가 되었습니다. 하사가 되었는데 소감이 어떠신가요? 무사히 수료를 할 수 있어서 뿌듯하고 앞으로 저희 시아버님과 남편의 뒤를 이어서 대한민국 영예를 함께 수호할 생각을 하니 설레기도 하고 두렵기도 하지만 최선을 다해서 복무에 임하도록 하겠습니다. 며느리가 이제 해군 하사가 되었는데 어떠십니까? 저를 뒤를 이어서 우리 정인이가 그 신랑과 함께 훌륭한 하사가 되리라고 생각하고 해군의
이 두 부부가 오늘 여기서 첫 발을 더딘 만큼 멋진 군 생활을 하기를 바라는 마음입니다. 멋진 하사가 된 아내에게 한마디 부탁드리겠습니다. 인간에서 너무 자랑스럽고 앞으로도 이제 부사관 교육 때보다 힘들고 고난이 많을 겁니다. 그때마다 서로 의지해서 잘 헤쳐나가도록 하겠습니다. 앞으로 이제 해군 부사관을 꿈꾸거나 준비하는 사람들한테 짧게 부탁드리겠습니다. 처음 생각했던 대로 자신감 가지고 들어와서 소대장님들, 부소대장님들 말씀 잘 듣고 훈련 무사히 수료하고 이제 자부심을 가지고 함께 대한민국 영예를 지키러 많이 와줬으면 좋겠습니다. 저희가 지나가다가 저희 정훈 후배를 만났습니다. 그래서 저희 후배님 한번 인터뷰 한번 해보도록 하겠습니다. 자기소개 한 번만. 네, 안녕하십니까. 이번에 임관하게 된 해군 부사관 287기 최혜진이라고 합니다. 혹시 옆에 있는 분은 어떤 분이시죠? 남편입니다. 남편이신가요? 예. 부사관이 된 소감 짧게 한마디 부탁할게요. 남편과 함께 대한민국을 열심히 지키겠습니다. 앞으로 부사관을 꿈꾸거나 준비하는 이제 사람들에게 한마디 부탁드릴게요. 끈기 부족했던 저도 이렇게 임관을 하게 되었습니다. 열심히 하면 멋진 해군 부사관이 될 수 있습니다. 해군 부사관으로 가는 길 이제 1편부터 계속 인터뷰를 해왔던 이제 임정민 후보생이 아닌 임정민 하사가 되었습니다. 어차피 짧게 소감 한마디 부탁드릴게요. 지금까지 힘든 훈련 잘 마친 저 스스로에게 굉장히 잘했다고 해주고 싶고 매우 뿌듯합니다. 저희가 또 빼놓을 수 없는 질문이 있죠. 11주 동안 이제 지났는데 지나고 보니까 어떠신가요? 11주 아직도 짧다 생각합니까? 아니면 적당하다 생각합니까? 11주는 저에게도 결코 짧지 않은 시간이었습니다. 길었다. 예. 우리 해군 부사관을 꿈꾸거나 준비하고 있는 이제 인원들이 좀 많을 텐데 그 인원들에게 한마디 부탁드리겠습니다. 생각하시는 것보다 훨씬 더 많은 성장을 할 수 있는 곳이고 동료애를 많이 느낄 수 있는 곳입니다. 무조건 군대라고 힘들다고만 생각하지 마시고 그 안에서 또 스스로 느끼고 배우는 것이 굉장히 많기 때문에 많이 지원해 주시고 많은 사랑과 관심 가져주셨으면 좋겠습니다. 이 하사된 따님의 모습 보니까 어떠세요? 너무 대견하고 자랑스럽습니다. 아버지는 어떠십니까? 마찬가지 아주 대단합니다. 우리 딸남이. 임경민하고 함께 훈련하고 고생을 하면서 수료했던 우리 287기 동기분들이 항상 건강하고 좋은 일만 있고 앞으로 훌륭한 군인이 되기를 기원하겠습니다. 해군에 입대해서 푸른 바다를 지키고 조국과 민족을 지켜주는데 일을 담당해주는 훌륭한 청년들이 많이 있었으면 좋겠습니다. 감사합니다. 네, 드디어 11주간의 시간이 지나 부사관 후보생 287기들이 후보생이 아닌 하사가 되어 부사관 287기가 되었습니다. 앞으로 부사관 287기의 앞길에 꽃길만 가득하길 바라고 287기가 임관을 하였지만 288기를 기다리는 부사관 교육대대의 시간은 계속 흘러갈 것입니다. 대한민국 해군에 많은 관심 부탁드리고 지금까지 해군 부사관으로 가는 길에 하사 윤승호였습니다. 감사합니다.